న్యాచురోపతిలో బెస్ట్ సొల్యూషన్ ఉంది. మన ఇదేంటి జలనేతి అంటారు. జలనేతి సూత్రనేతి అంటారు. అంటే మనం కొద్దిగా సాల్ట్ వాటర్ తీసుకొని ఒక పాట్ తీసుకుంటాం. ఈ ముక్కులు వేస్తే ఈ ముక్కులో వాటర్ వస్తాయి, ఈ ముక్కులు వేస్తే ఈ ముక్కులో వాటర్ వస్తాయి. ఇక్కడ చిన్న హోల్ ఉంటుంది. సో దీనివల్ల మనకి ప్రాపర్ బ్రీత్ వెళ్తుంది లంగ్స్కి. ఆ హోల్ బ్లాక్ అయింది అనుకోండి, మనకి ఏమవుతుంది, ప్రాపర్ బ్రీత్ ఇన్ బ్రీత్ అవుట్ జరగదు. దానివల్ల లంజ్ అంతా పట్టేస్తుంది ఇక్కడ. దానివల్ల హెవీనెస్ ఎక్కువడం వల్ల, బ్రీత్ సరిగ్గా తీసుకోకపోవడం వల్ల, బ్రీత్ లేకపోతే ఆగగలుగుతాం బాడీ, సెకండ్ కూడా ఆగలేము. ఆల్మోస్ట్ మోర్ దెన్ 40, 50, 60 అది కూడా బాగా ప్రాక్టీస్ ఉండేవాళ్ళు. మోర్ దెన్ ఆగడానికి లేదు. ఇంకా బ్లడ్ ప్యూరిఫికేషన్ అవ్వాలంటే కంపల్సరీ ఆక్సిజన్, కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ కరెక్ట్ ఉండాలి లంగ్స్లో. అది కరెక్ట్గా ఉంటేనే బ్లడ్ ప్యూరిఫై అవుతుంది. అది కరెక్ట్ బ్లడ్ ప్యూరిఫై అయిన లంగ్స్లో ఉన్న బ్లడ్ హార్ట్కి వెళ్తుంది, హార్ట్ నుంచి ప్రతి అవయవానికి వెళ్తుంది, కామన్గా జరుగుతుంది. మనకి ఇక్కడే ద్వారం క్లోజ్ అయిపోయింది కాబట్టి మనకి వాళ్ళు హెవీగా, బురక, లెథార్జిక్నెస్ అవన్నీ కనపడుతుంటాయి వాళ్ళలో మనకి. కాబట్టి మనం ఏం చేసాము, ఒక చిన్న పాట్తో జలనేతి చేస్తాం కదా. సో చాలా మందికి బ్లాక్ క్లియర్గా ఉందనుకోండి, నీట్గా వాటర్ వస్తాయి. కొంతమందికి సెప్టమ్ డీవియేషన్ ఉండి బాగా మ్యూకస్ తెమడలాగా పట్టేసింది అనుకోండి, నోస్ బ్లాక్ క్లియర్ అవ్వదు వాళ్ళకి, నీళ్ళు వేసినా రావు. అప్పుడు మనం ఖాదీ క్లాత్ ఉంటుంది పొడవుగా మంచిగా, ఖాదీ క్లాత్ రెడీని ముక్కులో పెడతాం. మంచిగా స్లోగా నోరు ఓపెన్ చేసి దగ్గుకుంటూ ముక్కులో పెట్టి నోటి నుంచి తీసేస్తాం. సో ముక్కు ద్వారా నోటికి కూడా హోల్ ఉంటుంది, అక్కడి నుంచి తీస్తాం. అక్కడ లోపల ఉన్న తెమడ, జిగురు అంతా జిగురంతా పోతుంది. సో జలనేతి సూత్రనేతి చేయడం వల్ల 100% చెప్పచ్చు మనకి గురక కంట్రోల్లోకి వస్తుంది. ఆ గురక కంట్రోల్ అవ్వడానికి ఒక సీక్వెన్స్ ఆఫ్ ఒక ప్రాపర్ గైడ్లైన్స్తో చేసామనుకోండి, జలనేతి సూత్రనేతి సెట్ అయిపోతుంది. అలా జలనేతి సూత్రనేతి చేయించడం వల్ల నోస్ ప్రాబ్లమ్స్ అనేవి చాలా వరకు కంట్రోల్లోకి వస్తాయి. లంగ్ కెపాసిటీ పెరుగుతుంది, తెమడ తగ్గుతుంది. దానివల్ల గురక అనేది 100% పోతుంది.